ศิลปินที่จะมาร่วมในไลฟ์นะครับ เป็นศิลปินรับเชิญในกลุ่มของเฮานะครับ ก็จะเป็นที่ประสานงานไว้ก็คือน้องธิดาลาวเนาะพี่น้อง เจอกันนะครับ ฉะนั้นแล้วก็ฝากพี่น้อง FC แฟนคลับ ถ้าได้ยินเสียงพยาบาลประชาสัมพันธ์นะครับ ก็ฝากเด้อ ล่าสุดทางเพชรลำเพลินออกมาเคลื่อนไหว เกี่ยวกับรับเชิญวันที่ 10 ของธิดาลาวลูกสาวของพ่อภู ศรีวิไลเป็นที่เรียบร้อยแล้ว ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันก่อนนอนอีกจักคลิปสองคลิปก็แล้วกัน คลิปนี้ต้องขอทักทายสบายดี FC ของเพชรลำเพลิน FC ของน้องธิดาลาวลูกสาวของพ่อภู ศรีวิไล มาพบมาพ้อกันคลิปนี้ต้องขอเอ่ยถึงสองกลุ่มสองคนนี้ท่านผู้ชมเนาะ หว่างแลงๆ นี่พ่อภู ศรีวิไลก็ได้ออกมาโพสต์เคลื่อนไหวแล้วว่า น้องธิดาลาวจะได้ไปงานฮับเชิญอย่างเป็นทางการอีกงานหนึ่งกับหมอลำเพชรลำเพลิน ท่านผู้ชม FC แฟนคลับ ซึ่งเป็นหมอลำวงย้อนยุค คิดแปลกแหวกแนว ข้อยบ่ได้ติดตามมาประมาณ 3-4 เดือน โอ้ย เฮ็ดโหมดใหม่ขึ้นมาแบบแนวคิดคือบ่มีวงหมอลำใหญ่วงใดที่คิดถึงในจุดนี้ ต้องขอชมเชยแม่พร พีรดี กับผู้ใหญ่บ้านสายจวด พ่อของน้องรถเมย์นั่นเอง ท่านผู้ชม FC แฟนคลับ สมองเป็นเลิศ คิดได้จั่งใด และข้อยไปไล่เบิ่งแต่ละงานนะ โอ้ คัก มีเวทีหมอลำ ถัดต่อหน้าเวทีหมอลำก็จะเป็นลานรำวง ยกพื้นขึ้น ท่านผู้ชม FC แฟนคลับ มันแจ๋วว่ะ น้องธิดาลาวจะได้สัมผัสในรูปแบบใหม่ๆ ของวงการหมอลำ ท่านผู้ชม หลังจากพ่อภู ศรีวิไลโพสต์เคลื่อนไหวไปบ่กี่เท่าใด ข้อยก็ได้ไปเข้าสอดส่องเบิ่งเพจและช่อง YouTube ของทางเพชรลำเพลิน กะไปเห็นผู้ใหญ่บ้านสายจวด เพิ่นได้ออกมาประกาศเรียบร้อยแล้วแหละ ประกาศตั้งแต่มื้อคืนนี่พุ้นแหละ ตั้งแต่ 14 ชั่วโมง บ่แม่นมื้อคืน ตั้งแต่เช้าแหละ 14 ชั่วโมงที่ผ่านมา เพิ่นก็ได้ออกมาประกาศอยู่ในช่อง YouTube ของเพิ่น วันที่ 10 ว่าซั่นเด้ วันที่ 10 นี่จะเป็นการแสดงอยู่ที่งานไลฟ์สดกลุ่มปิดนะ อยู่ที่สำนักงานของเพชรลำเพลินเองเนาะ ของเพชรลำเพลินเอง ทีแรกข้อยก็คิดว่าเขาเจ้าไปแสดงงานนั่นงานนี่อยู่จังหวัดนั่นจังหวัดนี่ มาฟังเบิ่งทางผู้ใหญ่บ้านสายจวดเพิ่นเว้า และแม่นแสดงอยู่ทางสำนักงานเอง เป็นไลฟ์สดกลุ่มปิด แต่ข้อยก็คิดว่าน่าจะมีคนเข้าไปอยู่นะ บริเวณอ้อมข้างสำนักงานก็มีเฮือนซานบ้านซองของคนอยู่ โอ้โหย ฮู้บ่พวกเจ้า ปัจจุบันนี้ FC แฟนคลับของน้องธิดาลาวเข้าไปถล่มเพจ เข้าไปถล่มช่องของผู้ใหญ่บ้านสายจวดเป็นที่เรียบร้อย ถล่มใน ณ ที่นี่บ่แม่นถล่มแบบทะเลาะวิวาทกันได๋ ถล่มคอมเมนต์คำคิดคำเห็น แสดงความขอบอกขอบใจ และก็แสดงความฮู้บุญคุณต่อเพชรลำเพลิน ที่เปิดโอกาสให้ธิดาลาวได้ขึ้นไปยืนบนเวทีนี้ซั้นนะ รายละเอียดให้ทุกคนไปชมจากปากเจ้าของวงเพชรลำเพลินสากลว่าเพิ่นว่าจั่งใด เอ่ยถึงธิดาลาวกับปรารถนาคือจั่งใด ให้ไปฟังคลิปนี้พร้อมๆ กัน ไปฟังพร้อมกันเลย ว่าจะเป็นศิลปินที่จะมาร่วมในไลฟ์นะครับ เป็นศิลปินรับเชิญในกลุ่มของเฮานะครับ ก็จะเป็นที่ประสานงานไว้ก็คือน้องธิดาลาวเนาะพี่น้อง เจอกันนะครับ ฉะนั้นแล้วก็ฝากพี่น้อง FC แฟนคลับ ถ้าได้ยินเสียงพยาบาลประชาสัมพันธ์นะครับ ก็ฝากเด้อ ฝากเป็นกระบอกเสียงแล้วก็สนับสนุนในกลุ่มนะครับ ในครั้งนี้ถือว่าหลายสิ่งหลายอย่างครับ ฉะนั้นแล้วก็พี่น้อง FC แฟนคลับนะครับ หมอลำเพชรลำเพลิน พ่อๆ แม่ๆ นะครับ ทุกๆ ท่าน พลัง ทุกพลังใจนะ เข้ามาเบิ่งมาชมแล้วก็ฝากประชาสัมพันธ์นะครับ เราก็จะมีกิจกรรมนะครับ ก่อนที่ ไม่ว่าจะเป็นก่อนการแสดง ก่อนออกจากไปแสดงด้านนอกนะครับ เราก็จะมีการสตรีมไลฟ์นะครับ รำวงย้อนยุคของเราอีกรอบหนึ่งนะครับ เพชรลำเพลิน หรือเพชรสะออนนะครับ ที่มาร่วมกันนะครับ ในการแสดงในวันนั้นนะครับ ก็ขอฝากพี่น้อง FC แฟนคลับนะครับ น้องธิดาลาวของทีมงานภูศรีวิไล นะครับ ศิลปินสองท่านนะครับ เดี๋ยวจั่งใดจะแจ้งพี่น้องอีกเทื่อหนึ่งในโปรไฟล์นะครับ ก็ขอแจ้งข่าว ขอสวัสดีพี่น้อง FC แฟนคลับที่เป็นสาย FC พี่น้องที่เข้ามาเบิ่งมาชม บ่ว่าสิเป็นทางเพชรลำเพลินของเฮา บ่ว่าสิเป็น FC ทางทีมงานภูศรีวิไลนะครับ ทางศรีวิไลของเพิ่นนะครับ ของคุณภูศรีวิไลนะครับ แล้วก็ทีมงานของน้องธิดาลาวนะครับ ได้สองคนเลย สำหรับมื้อนี้ก็ฝากพี่น้องเด้อ กำลังใจครับ กำลังใจที่มอบให้นะครับ ขอบคุณครับ เห็นบ่ทุกคน ได้ฟังกับหู ได้เห็นกับตาแล้วหรือบ่ เท่หล่อตลอดกาล ข้อยบ่ได้ติดตามวงเพชรลำเพลินประมาณ 4 เดือนสิเข้า 5 เดือนนี่ หน้าตาคือเก่า ผู้ใหญ่บ้านสายจวด เป็นอ้ายของบอสโจ ยมนินทร์ อ้ายแท้ๆ กันโลดใด วงสาวน้อยเพชรบ้านแพง แตกหน่อกอแหน่งมาเป็นเพชรลำเพลิน แล้วก็แตกหน่อกอแหน่งอีก มาเป็นอีหยังเกาะ เพชรสะออน หมอลำคอมโบ เบิ่งท่านผู้ชม FC แฟนคลับ เนาะ ทั้งตระกูลของทั้งน่ะ แม่สุภาพนี่ตั้งเก่งเบิดใด ลูกๆ เต้าๆ ก็ได้ แต่ละคนนี่เก่ง เก่งหมด ทั้งพ่อผู้ใหญ่บ้านสายจวดก็บ่ธรรมดา น้องรถเมย์เป็นหลานก็บ่ธรรมดา น้องนีน่าก็คือกัน ท่านผู้ชม FC แฟนคลับ เดี๋ยวเฮามาติดตามกันเบิ่งว่าวันที่ 10 นี้จะมีอีหยังเซอร์ไพรส์หรือบ่ แต่ว่าขอไปอ่านคอมเมนต์ซะก่อน ว่า FC ธิดาลาวหลายคนเข้ามาคอมเมนต์อยู่ในเพจอยู่ในช่องของอันนั้นแท้บ่เนาะท่านผู้ชม คอมเมนต์แรกเพิ่นบอกว่า สุดยอดผู้ใหญ่บ้าน คิดถูกต้อง ธิดาลาวบ่ธรรมดาเด้อครับ ปล่อยเพิ่นเล่นอิสระเลยเด้อ น้องธิดาลาวน่ะ สุดๆ จริงว่าซั่นเด้ ผมขอบคุณผู้ใหญ่บ้านอันสูงยิ่งว่าซั่นเด้ ผู้นี้บอกว่า เย่เย่ ธิดาลาวมาด้วยจ้า ว่าซั่นเด้ FC แฟนคลับธิดาลาวมาให้กำลังใจผู้ใหญ่บ้านค่ะ รับเชิญน้องธิดาลาวบ่อยๆ เด้อจ้า น้องเสียงไพเราะมากค่ะ ว่าซั่นเด้ คนนี้บอกว่าสุดยอดแล้วครับ ผมเคยติดตาม ผมเคยคิดตลอดอยู่ว่า ในใจผู้เดียวว่า หากเพชรลำเพลินรับเชิญธิดาลาวสักครั้งหนึ่ง คงสิเป็นอีหยังที่สุดยอดเลยทีเดียวครับ FC ธิดาลาวหมดเนี่ย FC ธิดาลาว ไทยลาว ว่าซั่นเด้ รับเชิญน้องธิดาลาวบ่อยๆ รับรองเพชรลำเพลินงานเข้ามากมากเลย ดีใจด้วยนะครับ ว่าซั่น โถ FC แฟนคลับเอ้ย โอ้โหย อาจารย์จะได้ร้องไหมครับ FC ธิดาลาวครับ ว่าซั่น สุดยอดมากเลยครับ ขอบคุณผู้ใหญ่บ้านด้วย ว่าซั่นเด้ รอชมครับ FC ธิดาลาว น้องธิดาลาว ผมชอบมาก ร้องดี ธิดาลาวดังมาแรงยิ่งกว่าน้อง โอ้ย บ่อ่านชื่อซะเนาะ ธิดาลาวยอดเยี่ยม ผู้ใหญ่บ้านคิดถูกแล้วครับ สนับสนุนครับ ว่าซั่น อันนี้คือส่วนหนึ่งของคำคิดคำเห็นของ FC แฟนคลับธิดาลาวเข้าไปถล่มคอมเมนต์ แสดงความคิดความเห็นอยู่ในช่องของผู้ใหญ่บ้านสายจวด งานนี้ต้องม่วนต้องมันแน่นอน ท่านผู้ชม มีบัตรกลุ่มปิดอีกด้วย ไผบ่ได้ไปก็สามารถซื้อบัตรกลุ่มปิด ผู้ใดอยู่ ม.ก็สามารถเข้าไปเบิ่งได้ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็เอามานำเสนอก่อนนอนเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า คลิปนี้สบายดี